އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާގެ ކުކިން ސެގްމެންޓުގަ މިއަދު މި ތައްޔާރުކޮށްލަނީ ބަނާނާ ކެރެޓް ޕޭންކޭކް. ހަމަ ހިނގާ ތައްޔާރުކޮށްލަމާ. ދޮންކެޔޮތައް ވާނެ ރީއްޗަށް ޗަސްކޮށްލަން. މާ ބޮޑެތިކޮށް ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ މި ޕޭންކޭކް އަޅާއިރު ތަންކޮޅު ބަލާލަން ވެސް އެހާ ރީއްޗެއް ނުވާނެ. ބަނާނާތައް މިހިރީ ރީއްޗަށް ޗަސްކުރެވިފަ. ދެން މި ބޭނުންކަން ކެރޮޓް. ކެރޮޓް މިހިރީ ކެރޮޓް ގާނާ އެއްޗެއްގަ ހަމަ ރީއްޗަށް ކެރޮޓް ގާނާލާފަ. މިހާރު ކެރޮޓް ގާނާ އެއްޗެއްގަ ގޭނީމަ މި އަނެއް ވާ ގޮތަކީ ހުރިހާ ސްލައިސްތައް ވެސް ހުންނާނެ އެއްގޮތަކަށް އެއް ސައިޒަކަށް. އެހެންވީމަ މި ޕޭންކޭކް ކެކިގެން ދާއިރު މި އަނގައިގަ ޖެހޭ ގޮތެއް ވެފަ ބައެއް އެއްޗެއް ހަރުވެފާނެ ކެރެޓް ކޮޅުތައް މި މަޑުކޮށް އެހެނެއް ނުހުންނާނެ. އެހެންވީމަ މިސާ ކޮށާއިރު ވެސް ވީހާވެސް ރަނގަޅަށް ކޮށިޔަސް ނޫނީ ޗޮޕް ކުރިޔަސް މި ބަލަން ވާނީ ހުރިހާ އެއްޗެއް އެއް ސައިޒެއްގަ ބެހެއްޓޭތޯ. މިހާރު ކެރެޓްތައް މިހިރީ ސްލައިސް ކޮށްފަ. ދެން މި ތަޅާނީ ބިހެއް މީ ތެރޭ. ބިސް މި ބޭނުން ކުރަނީ މީތި އެކަތިގަނޑެއް ގޮތުގަ ހިފަހައްޓަން ވެގެން. ދެން މި ބޭނުން ކުރަނީ ހަމަ މައިދާގެ ފުށް. ބޭނުންކުރަނީ ފުލް ކްރީމް. މިހާރު މި މާ ބޮޑަށް ދިޔާވިޔަސް މި އުނދަގޫވާނެ މި ޕޭންކޭކް އަޅަން. އެހެންވީމަ މާ ބޮޑަށް ދިޔާވީމަސް ކަމަކު ނުދާނެ، މާ ބޮޑަށް ހަރުވީމަސް މި ކަމަކު ނުދާނެ. ހަމަ މެދު މިނަގަ މި ބަހައްޓަން ވާނީ. ބޭކިން ޕައުޑަރ. މި ދެން މި ބޭނުން ކޮށްލަނީ ރަހަ ރަނގަޅު ކޮށްލުމަށްޓަކާ ސިނަމަން ޕައުޑަރ ކޮޅެއް. ބައެއް މީހުންނަށް ސިނަމަން ޕައުޑަރ ބޭނުން ކަމަށް ވެއްޖެ ހަމަ މި ނޭޅިސް މި ޖެހޭނެ އެއްވެސް މައްސަލައެއް. މިހާރު މިހިރީ ބަނާނާ ކެރެޓްގެ، ސޮރީ، މިހާރު މިހިރީ ބަނާނާ ކެރެޓް ޕޭންކޭކްގެ ބަޓާގަނޑު ރަނގަޅަށް ތައްޔާރު ކުރެވިފަ. ދެން މި ވާނެ އިރުކޮޅެއް، ކުޑަ އިރުކޮޅެއް ލައިކް މިސާލަކަށް 5 ވަރަކަށް މިނިޓް ވަންދެން މި ބަހައްޓާލަން. އޭރު މީގެ ހުރިހާ އެއްޗެއް ފްލޭވާތައް މި ޕޭންކޭކް ގަނޑު ތެރެއަށް ދާނެ. އެހެންވީމަ މި ކުޑަކުޑަ އިރުކޮޅެއް މި ބަހައްޓާލާނަން. މިހާރު މިހިރީ ބަނާނާ ކެރެޓް ޕޭންކޭކްގެ މިކްސް ގަނޑު ރަނގަޅަށް ރެޑީ ކުރެވިފަ. ހަމަ މިހާރު މި އުޅެނީ ޕޭންކޭކް ރެޑީ ކޮށްލަން ވެގެން. ބަނާނާ ކެރެޓް ޕޭންކޭކްގެ ވާނެ ދެފުށްވެސް ހަމަ ވަރަށް ރީއްޗަށް ފިހެލަން. ދޭފަތް ހަމަ މީގެ މެދުގަ ޖައްސާލީމަ ހަމަ ވަރަށް ރީއްޗަށް އެނގޭނެ މި ފިހެފަ ހުރެއްޖިޔާ. ފިހެފަ ހުރެއްޖިޔާ މި އެހާ މަޑެއް ނުވާނެ. އެކަމަކު ނުފިހެ ހުރެއްޖިޔާ މި ޖައްސާލީމަ ހަމަ ވަރަށް މަޑުކޮށް އެތެރެއަށް އަނެއް ވަދެގެން ދާނެ. މިހާރު މިހިރީ ބަނާނާ ކެރެޓް ޕޭންކޭކް ތައްޔާރުކޮށް ނިމިފަ. ބަނާނާ ކެރެޓް ޕޭންކޭކަކީ ހަމަ ގޭގަ ތައްޔާރުކޮށްލަން ވަރަށް ފަސޭހަވާނެ. މާ ބައިވަރު ނޫނީ މާ އަގުބޮޑު އިންގްރީޑިއެންޓްސް މިއަށް ބޭނުމެއް ނުވާނެ. ހަމަ ގޭގަ ލިބެން ހުރި އެއްޗެހިން ހަމަ މި ބަނާނާ ޕޭންކޭކް ރެޑީ ކޮށްލެވިދާނެ. އެހެންވީމަ އަހުސަން ހީކުރަން މިއަދު މި ތައްޔާރުކޮށްލި ބަނާނާ ޕޭންކޭކަކީ ވެސް ހަމަ ތިޔަބޭފުޅުން ހަމަ ވަރަށް ކަމުދާނެ ނޫނީ ގޭގަ ތައްޔާރުކޮށްލާ މީގެ ރަހަ ބަލާނެ ޕޭންކޭކެއް ކަމަށް.